내 옆자리에 사법고시 준비하는 아저씨가 있는데 맨날 푸르르 코 풀고 가끔 캬악대는 거임. 뭐라고 한마디 하고 싶었지만 기분 나쁘게 하고 싶진 않아서 매일 음료수나 사탕을 몰래 책상 위에 올려놨음. 그거 일주일 정도 했더니 아저씨가 누가 준 건지 궁금해하며 두리번거리기 시작함. 아마 이 독서실에 나한테 관심 있는 여학생이 있나? 하고 기대를 했을 거임. 그러면서 면도도 깔끔히 하고 코도 안 풀고 조용히 변함. 작전 성공함 크크크. 근데 며칠 내내 지켜본 사람들이 날 이상하게 쳐다봄. 나 게이 아닌데 이젠 뭔가 해명하기도 애매함 크크크.